มิงลาวาชินจม้าดินีเผยพยาบีเมวัตถุตุลีอารอสายสยามเมสุยตาทาเรอัจฉุเยจินจักกะลีสุเรวัตถุตุลีเบဖြစ်ပါတယ်ရှင်จม้าเมอัปปาอัจฉุเยจินจักกะลีอไป30จนอ4ดั้นผิดปีดีนี่ผิดดีโทนี่ก็แมตติไอ้แมตติทูซันดีพยาเซนตุรอตสุปอรินมวยจีตะกองยึดปัดนี่ดีหุไอ้แมแมอีมนัดยောက်ต่ออ้าวแท้มีบู่รินมนัดสาตรทะมิ้นจ่นนี่ดีตีเมโกทูไอ้แมอาจารย์เปียวผิดอีตีเมติล่ะญาตาลีมวยจีจีตะกองไอ้แมแมเตตีเมก็ทะมิ้นจ่อปีดีเตโกซะปวยปုံมาฉะกาရှင်ရွေးအိုးကိုကောက်တယ်လိုက်သည်ထို့နောက်ကျွန်ုပ်ဘက်ကိုစိတ်ဝင်တစားလှဲ့ကာအိမ်မက်အကြောင်းမီးတော့ဤဒီမေကိုပြောပြပါအောင်မွေကြီးကဘာရောင်လဲဘာလုပ်နေရလဲတားကိုပေါက်လိုက်တာတွေဘာတွေမျိုးမက်တာလားအာအဲ့မွေကတားကိုဘာမှမလုပ်ပါဘူးဖျားဆင်းတူတော်ပေါ်မှာသူ့ဘာသာရစ်ခွေပြီးနေနေရဒီမေသားအရင်ဘဝတိုက်တွေဘာတွေများလာသလားဟဲ့မက်လိုက်ရင်မွေတော့ငကားတော့အောင်မထွက်ဘူးတိုက်တွေပါရင်ဒါမသိဘူးဒါတိမေကိုကနန်းပေးမလို့လေဗျမွေးဆိုတာငါဖះကကိုးဆိုတော့ဒီနေ့ကိုးငါထိုးတိုင်တောင်ညနေဖះလိုက်ပို့ရမယ်တိမေကပြုံးရင်မျက်နှာမတည့်ရသေးပဲနှလုံးကနန်းနမိတ်ကောက်ပေးနေတော့ကျွန်တော်ခေါင်းကိုပုတ်တက်လိုက်သည်တဲဒီကလေးငငယ်လေးပဲရှိသေးရောဘယ်လိုလုပ်ကနန်းတွေကိုမှန်ကောက်တက်နေရတာလဲဒါတိမေတို့ဖွားတို့ပြောတာတွေကိုမှတ်ထားတာ哦ဟုတ်ပြီဒီညနေတီမေပောင်းရင်ဖះကိုစုလိုက်ပို့မယ်ကွာသွားသွားအာလူကိုပါနှိုးဒါလည်းမျက်နှာတက်တော့မနှက်စာစားကြရအောင်ဂရိနော်တီမေဂတိဂတိထိုနေ့ညနေ၄နာရီခွဲတွင်ကျွန်တော်ပြီးသည့်ကိုငါထွက်သွားတော့ကြောင့်တီမေထိုင်းနှလုံးထီနေရဖို့ပေါက်ပါသည်တီမေကဂတိပေးထားသည့်အတိုင်းကျွန်တော်နဲ့အာလူကိုဖះလိုက်ပို့ပါသည်ညနေစာစားတော့ပြီး၍ဒီမီနဲ့အာလူကအလှပြင်းနေကြပါသည်ကျွန်တော်ကဘာမှပြင်စရာမလိုပဲအင်ကြီးအသက်ဘောင်းမီအသက်သာကောက်လဲလိုက်ရုံသာဖြစ်၏ဒီခိုင်းသမီးနဲ့မင်းဆက်တို့နဲ့အတူတူဖျားလိုက်ခြင်းလို့မိရှင်နဲ့တော်တော်များသည်ကျွန်တော်တို့အိမ်သို့ရောက်ချလာပါသည်ခိုင်ရဲ့မိရှင်ခေါ်သွားပြီးလို့ရရင်ခေါ်သွားပြီးလိုက်စမ်းပါညနေကလေးကခိုင်နှလုံးပေါက်လို့ဖះသွားမယ်ဆိုပြီးအာလူလာပြောကလေးကဖင်တကြွကြွနဲ့လိုက်ချင်နေရမိရှင်သည်ဆယ်နှစ်ထဲသို့ရောက်နေပြီဖြစ်ပြီးငငယ်တုန်းကလိုတအားကြီးမဝတော့ပဲကိုရီဆက်သွားပါသည်လူကြီးမလေးကဲ့သို့မြမချီဝမ်းဆက်အပြာကိုအထက်အောက်ဆင်တူဝတ်ထားသည်စပင်ပုံစံမှာငကူအတိုင်းနရွက်ဖုံယုံခုတ်ဝဲလေးနောက်တွင်ကြွက်မီအရှိကြီးကိုလည်းမဖြတ်ပဲထားသည်ရပါတယ်မမများရဲ့ခိုင်ခေါ်တော့ဖို့ဘူးမပြပါဘူးခလေးတွေတယုံယုံနဲ့မိရှင်လန်လိုက်ချင်မှာပေါ့ထည့်ပေးလိုက်ပါဤတို့ဖြင့်တီမေရဲ့ကျွန်တော်တို့မန္တမနှစ်ယောက်ရဲ့မိရှင်ရဲ့ဖယားကိုစုတို့ချီတက်ခဲ့ကြပါသည်ညနေ6နာရီသားရှိသေးတော့လေမြို့ကလေးတွေမှောင်စပြုတ်နေပါပြီရွှေချီကိုလမ်းမကြီးပေါ်ကလမ်းမေးတိုင်များအောက်ကဖျက်လျှောက်တိုင်းမီရွှန်ကသူ့လက်ချောင်းများကိုဖြန့်ကအိုသည်ဒီမှာဟေးငါလက်ကလေးတွေဖွင့်နေရပဲမြင်လားဒီမီးရောင်အောက်ကဖြတ်တိုင်းအသားတွေပိုဖြူလာသလိုပဲအာလူနဲ့ကျွန်တော်ကလည်းသူပြောသလိုလိုက်ကြည့်သည်မာဂျူရီမီးရောင်ကြောင့်ကျွန်တော်တို့မန္တမနှစ်ယောက်ဤမဖြူသောအသားတို့သည်ဝင်းလာသလိုပင်ထင်ရပါ၏ထို့အချိန်ကကျွန်တော်သည်မာဂျူရီမီးရောင်အောက်တွင်လမ်းလျှောက်ရသည်ကိုသဘောကျနေခဲ့ပါသည်ရှမ်းကန်ကြီးကိုကြော်ပြီးလင်ဖះသူရောက်ပါသည်ဖះပေါ်တက်သည့်လေကားများသည်မြင့်သည်ကျွန်တော်တို့သည်လေကားထက်များကိုရေတွက်၍တက်ကြပါသည်ဒီမေဖះအကြကြီးရှစ်ခိုးပနေချိန်တွင်ကျွန်တော်တို့ကဖះကို၃ချိန်သာဥချပြီးဖះအစုများကြားတွင်ပတ်ပြေးကစားကြသည်ကျွန်တော်တို့သည်လေကားထက်များကိုရေတွက်၍တက်ကြပါသည်ဒီမေဖះအကြကြီးရှစ်ခိုးနေချိန်တွင်ကျွန်တော်တို့ကဖះကို၃ချိန်သာဥချပြီးဖះအစုများကြားတွင်ပတ်ပြေးကစားကြသည်ပြေး၍ဝလည်းနေနံဖះများကိုလှည့်၍လိုက်ကြည့်ကြသည်နေနံဖះများတွင်နေအလိုက်ကနန်းနှင့်
เอขยามยากูยีทูทาดีนี่เนี่ยเอขยามยาเนี่ยประเดี๋ยวดีไม่เชื่อพี่ทาโตเจ้าน่าเลยปิดตาพี่อีทูเจ้าจันโอกาไม่เชื่อเนี่ยอาลูกูเสียจีลูกบาดีเฮ้ยที่มาจุ๊ยล่ะแต่เนี่ยคนนี้นั่นพี่ยาวกันนั่นเจ็บพี่อยู่อะไรแต่เนี่ยคนนี้ตาดมีสูนั่นแม่มาอาอูเอเนี่ยสายอะไรงาสูแต่เนี่ยคนนี้ตาพี่ลูเอเมนเสียพี่ยาวตัวลูกบ่อาลูอ่ะไอ้เชื่อสัวสุรอตุเล่จะเน่งกูเนี่ยตมีเบ้ถ้าสูงอ่ะช่วยมีอ่ะตัวร้าสุรอบ้านนี่ตมีเลยเน่งอ่ะยาเปล่าลาวาสุรอคะแนนเลยพอดูตมีเบ้ทีมีเนี่ยเนี่ยนี่แน่จะดูเบ้จะน้องสกาส่งดอกค่ะมีช่วยก้าอ๋อตัวลูเล่เล่าพี่นี่ดีเฮ้ยนี่เป็นเรื่องเล่าบ้านละแม่เนี่ยฮะงาไม่มีเปล่าอ่ะงาพอดูตมีเย่พาเจ้าพ่อดูตมีพี่อะไรเลยสุรพ่อดูนี่มาไม่รู้เลยถ้าสุมาจ้าบ้านนี้ตาเลยไม่เสร็จแต่เนี่ยหลานเนี่ยพยายามกันแน่นี่พี่อยู่อะไรแต่เนี่ยหลานเนี่ยตาตมีสูนั่นแม่มาก้าข้ากับกางานในสาเลยมาจ้านั่นแม่อะจ้าสียาวเห็นสุรแต่เนี่ยหลานตาคุณเนี่ยเปลี่ยนหาตู้ตัวมาเปลี่ยนแน่นอนไม่เสร็จมาบรรณาพี่มาจ้าแต่เนี่ยหลานตาสุราอ่ะไปบีนตัวหอมลุมีเชิงก็จันโอสกาเน่งาจ่อกูลูเป็นตัวแพงอุ้มีอาลูกาเล่สกาวายเน่เวลาบาดีตันเน่งกนุยกลงพยามาจงตันเน่งลาจ้าพยากูตัวเองาเชนเดพยามาด้วยพอดูหูเซนพยากูมีเน่แม่มาไม่เชื่อจับละเขาบอกอาลูเย่เขาบอกอาลูเย่ตันเน่งกนุยกลงอีเด้งงูมาเหนี่นู่นมาหน้ามาเนี่ยลงงาพยูร่าเด้งงูฮิฮิมิชวนสกาจาวอาลูกาเสกสูตัวดีทูจาวจันโอกาเลยอันไหนมั้งคะมิชวนมาในรูปพอดูเซนุยามาตาอีริวเนน่าหูเปลี่ยนเปลี่ยนมาอาลูกาสับพีพีเปลี่ยนเปลี่ยนลาวาโรดีพยากูสูบกาเปลี่ยนเซนลาเชิงด้วยยักคนอันไหนคุยกันน่าชิดดีดีมีกาจันโอรูปพ่ออาและพ่อใหญ่ใจมีหูเปลี่ยนกาพยาเนมยักสังทูเชียงแก่นเบกาสันโนมีและพ่อใหญ่สายโตขอตัวบาดีจนโนรุดีสายด้วยเนี่ยมาจัดจะวันด้วยนี่อายุไล่ปาดีทายไล่ดีสุเลยไหมสายด้วยเนี่ยชื่อเก่านามาอุเลจิกาสบวยทูเก่าลีเดียวอาจนโนรุวันดูตัวยันสีขันไล่ปาดีช่วยดูเก่าลีเดียวยาวลาปาดีเก่าลีดีเนี่ยดีเนี่ยสุเลยพี่อีจังเลยนี่อาเหมาดูตุขาจารย์ทูทาดออาวุสาพีสบวยอุตัวยันสายด้วยยานายโดมีนิมยาโกแต่นี่อายุปีปาดีฉันรู้คลีตองยากาชูเสยตองควันมาจาดีดีเมกาปมแมนตะควันมาดีสมุซาตะเวเน่จงลงจีโจเล่มาไล่ดีดีไอ้กองลิซูเมนูเนมาช่วยดูเวชิโอมาสบายทุลงเนียร์ละจุยละมารู้คลีวิซาจูซาจาตีละมาเฮยดีเมโรโลไอ้กองลิโรเป็นเมมันลูกสาวมาฉันรู้ตองยากาเขาไม่เอาไปยังดูยังไรจาบายีแต่มีอะไรเป็นเมมันลูกสาวบ่าวเพื่อโลปังงาเอาเทไอเย่เอาเทมาไปบ่เป็นไก่มีเอลลงมาเมื่อสักนี่ฮะรถเอนจิเนียร์ลูกปะหามลูกเบาหามีเจ้าเด้ภาษาลูกหลงตายเอเอนจิเนียร์ลูกไปได้มีจีวิสาวยังมีเจ้ามาเลยตาอันมีเจ้าเตอร์อีไปเจ้าด่าทีมีเอจันนรุคลิสกาวัยเนกาทีมีการโชว์ยังไปเปลี่ยนเนปาดีอันมีเจ้าลูกตาเป็นงาตายเอตัวพี่เองน่าจะมาลากาเป็นเทพยาดีเป็นนักคาริเตมังกูมันไม่ใช่ไหนมาอูทีมียาเปียวดอกขามาลากาเป็นเมียเน่ได้เมียมาดูเจ้าเนี่ยไรยาบาดีสสอกาสบวยทุกกองเลยกาและพี่เย่เน่ซาสยามยาลาชาดอกขาจันโอรุและพี่เย่ตาจาบาดีชูเสดีตาเย่กองลาดียาคุโลพยายามยามยาผู้เชี่ยวเย่มุ่งยามยาซาเชี่ยเลยจันโอเอแม่แม่ยามแม่เย่นั่นลงเป่ากันนั่นยาปียามีหูดีเมียสานเอาในบาดีจันโอดีสมุซาตะคู่กูกายอยู่สายเวสบวยปอชีไทพูจะชนเนอันยูยังบุลีกูสักเนสเวอยู่ไรบาดีบาบูแม่มาตีเบย์คัดติดเนมอเตาเย่บูเนชาไลอีดีเมียด่าโดเลแม่มีโยเวอันยังสอยเมียจันโอประสบเรื่องนามกาเอ็งจีเมียปอที่ปีจันซ่งเทงกงดีดีเมียกาแล้วตัวบัวเพี้ยจะน้องกูตัวเบดีจะน้องชอบแม่นี่เองสอบูจีมันมาตีบูละแล้วพี่สามทางบูละตีตาไล่ด่าหูมิชวนกาเหล่ามารอดี
จนอเล่คัชเชเชเน่ยังนี่ไรอาบาดีทีเมเน่จนอรู้เพื่อจะตายและเพื่อยิ่งใส่เดสังงามเน่ทันบีเฉยนวยจนอรู้สบวยวันดูอุลีจีเดียวชาวเวงลาบาดีทูอุลีจีดีอัตาผิวดีอายะเฉดีตัวอิมยังคงทุเทปงกูอวิกาเป็นเทงกันเน่เล่นยังไงดีจีกังกังเน่ตัวแล้วชาวเวงลาปงอาจนอเงี้ยจีนีบายตัวเพียดีเมเน่ดูพยาตัวเขดีนี่กาดีเมเน่เจ้าตัวมิวดาเดียวเนี่ยแหละจโนรู้เช่นนี้แค่อาบายทัวมิวดากูจโนกังกังจีตีบาดีอารมณ์เจสุมยายจะมาเรื่อย